อ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้ลิงก์สัญญาณออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้วกราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ป้อออกแม่ออกศรัทธานาบุญ FC แฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว เฟซบุ๊กไลฟ์ของสถานีวัดฝายหิน เฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกท่านตี้ได้เข้ามาแล้ว ได้กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์รายก๋านนี้ไปยังกลุ่มของเปื้อนๆ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ ฝ่ายก๋านสาธารณสงเคราะห์และศึกษาสงเคราะห์ของคณะสงฆ์อำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้มาปบมาปะกับทุกๆ ท่านเน่อ ก่อนอื่นก็ขออนุญาตต้อนฮับ FC ตางหน้าจอเฟซบุ๊กไลฟ์ ซึ่งก่ำลังเข้ามากั๋นอยู่ในเวลานี้ เจริญปอนต้อนฮับโยมปี้อ้ายปฏิวัติ ยาสมุทรนะ โชเฟอร์ผู้อารี โชเฟอร์ผู้ใจ๋ดี เจริญปอนต้อนฮับคุณโยมปี้ชิดชบา เจริญปอนต้อนฮับคุณโยมจันทร์สาย แปงหลวง เจริญปอนต้อนฮับพิทาจารย์ มัคคนายก ปู่จ๋ารย์จื้อดัง ปี้หนานอิสม เตปินเน่อ เจริญปอนต้อนฮับคุณโยมสลินทิพย์ บุญเลิศ เจริญปอนต้อนฮับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ สโลมดอยซิวเน่อ ก่ำลังเข้ามาชม เข้ามาติดต๋าม เจริญปอนต้อนฮับคุณโยมสมทรง สิทธิตา ก่ำลังไหลกั๋นเข้ามาเน่อ ก็ต้องขอประทานอภัยสุมาอภัยกับทุกรูปทุกท่าน ตุ๊ลุงหายไปหลายเจ๊า หายไปหลายบ่าย บ่ว่าตางคลื่น 104 บ่ว่าจะเป๋นตางคลื่น 96 แต่ว่าเสียงยังอยู่ อาจจะเป๋นเทปรายก๋านมาแตน ทั้งนี้และทั้งนั้นก็ด้วยเหตุว่าตี้วัดมีก๋านมีงานกิ๋นใหญ่ตานหลวง ดังตี้ได้นำเรียน ดังตี้ได้ประชาสัมพันธ์ หื้อกับทุกท่านได้ฮับทราบว่ามีงานบุญกฐิน เมื่อวันตี้ 11 ตี้ผ่านมา ก่อนนั้นก็ต้องเตรียมพร้อม เตรียมสถานที่ เตรียมก๋านต้อนรับ เสร็จงานแล้วก็ต้องเคลียร์พื้นที่ ตรวจสอบตรวจเช็คอะหยังต่างๆ หื้อมันเรียบร้อย ประกอบกับงานตางคณะสงฆ์ก็มีงานสามีจิกรรม ตลอดจ๋นงานนำสิ่งของไปจ้วยสงเคราะห์ผู้ประสบภัยตี้จังหวัดแม่ฮ่องสอน โดยภาระหน้าตี้ก็ต้องปฏิบัติงาน ก็เลยบ่ได้มาปะกับญาติโยมตังหลายเน่อ วันนี้ก็หลังจากตี้ออกพรรษา ก็มาปบมาปะกับทุกท่านเหมือนเดิม ก่อนอื่นนั้นต้องขอกราบขอบพระคุณ ขออนุโมทนาบุญ ขอบคุณครูบาอาจ๋ารย์ ตลอดจ๋นญาติธรรม ศรัทธานาบุญทุกท่าน ตี้ได้มีส่วนร่วมในงานบุญกฐินสามัคคี ประจ๋ำปี๋พุทธศักราช 2568 เมื่อวันเสาร์ตี้ 11 ตุลาคมตี้ผ่านมา ได้ร่วมกั๋นถวายผ้ากฐิน และปัจจัยไตยตานบริวารกฐิน ตี้วัดวังสิงห์คำ เปื้อสมทบทุนสร้างกุฏิสงฆ์โฮงหลวงของวัด ตุ๊ลุงในนามของตั๋วแทนคณะศรัทธาคณะกรรมการวัดวังสิงห์คำ ก็น้อมกราบครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า ตลอดจ๋นขอบคุณญาติโยมเน่อ ตี้ได้ร่วมกั๋นสร้างตานะปารมีธรรมในก๋านทำบุญตอดกฐินประจ๋ำปี๋ รายจื้อรายนามต่างๆ นั้นมันนักเนาะ ครั้นจะเอามาประชาสัมพันธ์นี่ ก็รายก๋านตุ๊ลุงสามเจ๊าสามบ่ายนี่ยังบ่จบเตื้อ เอาเป๋นว่าขอขอบคุณทุกรูปทุกท่าน แต่มีประธานใหญ่ๆ สายบุญตี้หนุนนำองค์กฐินมา อันประกอบไปด้วยต้านเจ้าอาจ๋ารย์ พระมหาชนะการชยวังโส หรือตุ๊ปี้ม่อมมหาม่อม เจ้าอาวาสวัดเจริญราษฎร์แม่เตาะ อำเภอเจียงดาว ซึ่งปี๋นี้ต้านเจ้าได้เมตต๋าเป๋นประธานในก๋านทำบุญตอดกฐิน หลังจากนั้นก็มีโยมปี้อ้ายมาลัย โยมปี้แสงล่า หินแปง อาจ๋ารย์ศรีพร ณ วงศา นางสาวพิมพ์ชนก เจียงสิทธิโชค นี่ก็นำสายบุญมานึ่งสาย นอกจากนั้นก็มีโยมป้อเลี้ยง ธนวัฒน์ โยมแม่เลี้ยง ทัศน์พิชา สุสิงห์คำ ร่วมกฐินนึ่งสาย นอกจากนั้นก็มีอาจ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน ท่านอธิการด็อกเตอร์กิตติพัฒน์ สุวรรณชิน แห่งมหาวิทยาลัยฝายเถิน น้อมถวายอุทิศบุญกุศลหื้อท่านอาจ๋ารย์ด็อกเตอร์ฉัตรทิพย์ สุวรรณชิน แหมนึ่งสาย นอกจากนั้นก็มีคุณครูพิชิตพล หมอกเมือง ร่วมถวายกฐินนึ่งสาย โยมปี้จันทร์สุดา จินตศรี พร้อมครอบครัวลูกหลานนึ่งสาย ต้านพลเอกสุชาติ ผ่องพุทธ นึ่งสาย แล้วก็มีต้านนายแพทย์เพทาย ต้านอดีต สจ. จิรันพร เตโชลาน แถมนึ่งสาย อันนี้เป๋นคณะกฐินสายใหญ่ตี้นำปาสายบุญต่างๆ มาร่วม แล้วก็ร่วมกับคณะศรัทธาวัดวังสิงห์คำ ร่วมกับปี้น้องญาติโยมตังหลายเน่อ ตุ๊ลุงในนามตั๋วแทนของคณะกรรมการศรัทธาวัดวังสิงห์คำ ขอกราบขอบพระคุณและขออนุโมทนาบุญขอบคุณทุกท่าน ปัจจัยยอดกฐินสามัคคีประจ๋ำปี๋ ยังไม่เป็นทางการ อย่างไม่เป็นทางการ ต๋อนนี้ก่ำลังตรวจเช็คตรวจนับหื้อมันเรียบร้อย แต่ ณ เบื้องต้นเวลานี้ ปัจจัยยอดกฐินก็ขออนุญาตเน่อ ได้นำมาแจ้งในตี้นี้ ก็ได้ประมาณ 2 ล้านกว่าบาท 2 ล้านป๋ายนิดๆ 2 ล้านป๋ายสักหน้อย ส่วนจะป๋ายนักป๋ายน้อยนั้นก็ก่ำลังตรวจเช็คเพื่อความเรียบร้อย ก็นำเรียน อนุโมทนากับทุกท่านตวย ปัจจัยทุกบาททุกสตางค์ก็นำไปก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดตี้ก่ำลังดำเนินก๋านก่อสร้างอยู่ในขณะนี้ เข้าสู่หัวใจ๋ของรายก๋านเนาะ บัวระวง หงส์อำมาตย์ มีหลายคน ตุ๊ลุง ยังบ่ได้ฟังหลายวัน โดยเหตุผลดังตี้ได้กล่าวไป วันนี้ได้ฟังแล้วเน่อ บัวระวง หงส์อำมาตย์ เตสน์ผ่านไปแปดผูกนะ ผูกตี้แปดก่ำลังได้ต๋อนนึ่ง วันนี้ก็จะได้ฟังกั๋นต่ออย่างจุใจ๋ ก่อนตี้จะได้เตสน์เตสนานั้นก็ขอได้เกริ่นนำเนื้อเรื่องในต๋อนตี้แล้วหื้อฟังกั๋นก่อนเนาะ เผื่อจะลืม ตึกตี้ไหนละ ปอลืมตุ๊ลุง 4-5 วันแล้วบ่ได้ฟังนะ ในต๋อนตี้แล้วก็มาเถิงยังธนเศรษฐี ธนเศรษฐีก็จะไป หลังจากตี้ได้ไปลู่ไปโลภเอาแก้วของเปิ้นมา เอาโลภเอาแก้วของโพธิสัตว์เจ้าบัวระวงมา ก็เกิดเหตุก๋ารณ์ตี้ว่าเข้าของสัมปติตี้เกยมีอยู่ก็ร่อยหรอลง ประกอบกับเกยอยู่ม่วนงันสันเล้า ก็เกิดกรณีพิพาทระหองระแหง ข้าทาสบริพารก็บ่ค่อยกราบค่อยไหว้ละ ก็เพราะจิตใจ๋ของแกหลงไปตางความโลภปู้นละ ก็เลยกึ๊ดใจ๋จะเอาแก้วอันเนี้ยไปขายปู้น ขายหื้อพญาเจ้าเมืองสุวรรณภูมิมา กึ๊ดใจ๋ได้แล้วก็เลยสั่งหื้อบริวารพวกพ้อง ข้าทาสบริพาร แต่งสำเปาพร้อมเอาเข้าของเข้าใส่ไป แล้วก็นำปาเอาคารวีไป แต่ต๋อนตี้ก่อนๆ นั้นนะ คารวีก็จ๋ำเป๋นจะต้องไป เพราะเป๋นอาญาเป๋นกำสั่งป้อ แต่ว่าหม้อทีจะบ่เอาโพธิสัตว์เจ้าบัวระวงไปตวย นางก็ตั้งจิตอธิษฐาน บ่หื้อสำเปาเคลื่อนคลายย้ายไปไหน ตราบใดตี้ยังบ่เอาโพธิสัตว์ไปตวย ก็จ๋ำเป๋นสุดท้ายต้องเอาไป จ๋นกระทั่งรวบลัดตัดต๋อนเนาะ สำเปาของปู่เศรษฐีไปเถิงยังเมืองสุวรรณภูมิมา ก็จอดเทียบท่า จอดเทียบท่าเสร็จ ก็ขึ้นไปกราบไปไหว้พญาเจ้าเมืองสุวรรณภูมิมา นำเอาเข้าของสัมปติเครื่องบรรณาการตี้นำปานั้น ตี้จะเอาไปถวาย ก็ยกยอถวายและกราบทูลว่า มาจากตี้ไหน มาจากเมืองปาราณสี เปื้อจะมาขอก๊าขอขาย เอาของมาก๊ามาขาย ส่วนของต่างๆ ตี้นำมานี้ ก็เอามาเป๋นบรรณาการมอบถวายป้อพญาเจ้าเมือง ยกเว้น ยกเว้นแก้วดวงนึ่ง แก้วลูกนึ่ง อันเป๋นแก้ววิเศษควรก้าควรเมือง อันนี้บ่เอาถวาย แต่จะขอเอาขายเอาแลกคำก้าประมาณ 300,000 ถวายกับป้อพญา ขอแลก นอกนั้นของนั้นถวายฟรี บรรณาการฟรี แต่แก้วนี้ขอขาย เป๋นมูลค่าแลกเป๋นเงินเป๋นคำประมาณ 300,000 แล้วก็ยกหื้อ ยกถวาย ยกบอกหื้อ พอได้ยินจาอี้ ป้อพญาเจ้าเมืองสุวรรณภูมิมา ก็ถามปู่เศรษฐีเฒ่านี้ว่า แก้วนี้ได้มาจากตี้ใด เฮาบ่ปรารถนาหยังสักอย่างเน่อ ป้อเศรษฐี เพราะว่าบ่าเดี่ยวนี้ในบ้านในเมืองเฮานี้ มียักษ์ตั๋วนึ่ง มันมาขบมากั๋นมากาบกิ๋นคนกิ๋นข้าทาสเจ้าบริพารในบ้านในเมืองเฮานี้ วันละคนละคน จ๋นกระทั่งบัดเดี่ยวเดี๋ยวนี้ ปอจะบ่มีหยังหื้อไปกิ๋นละ นักโต้ษตันตกรรม คนแข่งกุดขาด้อย คนไร้ผญาปัญญา ก็ส่งหื้อไปกิ๋นตลอด บ่าเดี่ยวนี้เฮาบ่มีอารมณ์ตี้จะซื้อจะขายอะหยังอะ หนักใจ๋กับเนี่ย ยักษ์มาข่มเหงจาวบ้านจาวเมืองนี่จะเยียะจาใด ต้านมีใผก่อ ติดเฮือสำเปามาก่อ คนตี้มีวิชาความฮู้สามารถปราบปรามยักษ์ตั๋วนี้ได้ ถ้าใผปราบได้ เฮาจะยกบ้านยกเมืองหื้อปกครองเกิ่งนึ่ง ปู๋เศรษฐีได้ยินจะนี้ก็บอกว่า โอ้ มีคนคนนึ่งติดเฮือสำเปาเฮามาเนี่ย มันเป๋นคนตี้อะหยังก็ขี้ลักขี้จก ลักหน่วยแก้วเนี่ย แก้ววิเศษตี้เอามาเนี่ย เป๋นคนบ่ดี จะเอามาถวายหื้อป้อพญานะ เอาส่งไปหื้อยักษ์กิ๋น อย่างน้อยก็ประทังไปแหม 1 วัน แล้วก็พญาเจ้าเมืองก็ว่า โอ้ มันมีตี้ไหนจะได้ ลองเอามาหื้อเฮาผ่อโล เศรษฐีก็ใจ๊หื้อข้าทาสบริพารไปเอาตั๋วของโพธิสัตว์เจ้าบัวระวง โพธิสัตว์เจ้าพอได้ฮู้จากกำบอกเล่าของบริวารข้าทาสของเศรษฐีว่าจะนำปลาไปถวาย แล้วก็ไปปอบอกตวย ต๋ายแน่ ไอ้หวังต๋ายแน่กาเนี่ย ปู๋เศรษฐีจะเอามึงไปหื้อพญาเจ้าเมือง เปิ้นจะไปหื้อยักษ์กิ๋น คารวีได้ยิน โอ้ ตุ๊กอกตุ๊กใจ๋ อะหยังมีกั๊กเรื่องกั๊กราว ผ่านเรื่องนึ่งเจอเรื่องนึ่ง ผ่านเรื่องนึ่งเจอเรื่องนึ่ง ก็ไห้ฮอนบ่อนตุ๊ก ยกมือสัจจะอธิษฐาน บ้านอินทร์บ้านพรหม ขอหื้อมาจ้วยเจ้าปี้หื้อรอดป๊นจากภัยอันตรายต่างๆ เต๊อะ โพธิสัตว์เจ้าหันคารวีโศกเศร้าโศกาจาอั้น ก็บอกไปว่า น้องเหย บ่ถ้าโศกบ่ถ้าเศร้าโศกา บุญนำปาวาสนานำส่ง คนเฮาเกิดมานั้น แล้วแต่กรรม เป๋นไปต๋ามกรรม สัตว์โลกเป๋นไปต๋ามกรรมเน่อ เกิดมาบางคนก็ร่ำก็รวย บางคนก็ตุ๊กข์ก็จ๋น เป๋นไปสัพเพเหระสัพพะสัพพัน เพราะกรรมใผกรรมมัน ถ้ามันลังจะเป๋น ลังจะต๋ายจาใดมันก็ตึงต๋าย อยู่ตี้ไหนก็ตึงบ่รอด แต่ถ้ามันบ่มีหยังบ่ต๋ายนี่ เยียะจาใดมันก็ตึงบ่ต๋าย น้องบ่ต้องโศกาอดุลหยังเน่อ หากแม้นบุญนำปาวาสนานำส่งมี ปี้ก็จะได้ปิ๊กมาอยู่กับน้อง แต่หากแม้นว่ามันมีกรรมมาเถิงมาเติงตันก็บ่เป๋นหยังอะ บ่ต้องไปกึ๊ดหยังนักเน่อ จากนั้นก็ล่ำลา แล้วก็ตวยข้าทาสเจ้าบริพารไปสู่ท้องพระโรง ตี้ป้อพญาเจ้าเมืองอยู่ พญาเจ้าเมืองหันก็ได้ถามว่า หันบุคลิกว่า จายคนนี้ดูบุคลิกท่าทางแล้วบ่ใจ้คนธรรมดานี่ จะต้องเป๋นลูกเจ้าหลานพญาตี้ใดตี้นึ่ง เพราะหันแล้วอากัปกิริยาต่างๆ เรียบร้อยอ่อนน้อมถ่อมตน ก็เลยถามไปยังโพธิสัตว์เจ้าบัวระวงว่า ต้านเป๋นใผ ลูกเต้าเหล่าใผ ป้อแม่อยู่เมืองใด โพธิสัตว์เจ้าได้ยินอย่างนั้นก็กราบทูลป้อพญาเจ้าเมืองสุวรรณภูมิมาว่า เป๋นลูกเป๋นหลานใผตี้ไหน แล้วก็ตี้มาตี้ไปของแก้วนี้ เป๋นจาใดมาจาใดก็เล่าตั้งแต่ต้นนี้เต๊อะ เปื้อประหยัดเวลาเนาะ เล่าตั้งแต่ปู่เศรษฐีไปโลภไปอำเอาแก้วเนี้ย เป๋นแก้วประจ๋ำตระกูล แก้วประจ๋ำราชสำนัก พร่ำพรรณนาหื้อพญาเจ้าเมืองสุวรรณภูมิมาฟัง พญาเจ้าเมืองสุวรรณภูมิมาได้ยินจานั้นก็ย้อนมาถามปู่เศรษฐีบาปใบ้ผู้มีความโลภ ว่าเป๋นเช่นนั้นไหม เป๋นไปต๋ามตี้ชายคนนี้บอกไหม เนาะ เปิ้นก็จะสอบสวนไปอะ กำนั้นปู่เศรษฐีบาปใบ้ ปดโธ่ เหื่อไหลไคย้อยละ จิตใจ๋กระวนกระวาย ต๋ายแน่คราวนี้กู ก็เลยยกมือขึ้นกราบทูลว่า เป๋นไปเช่นนั้นพระพุทธเจ้าข้า ก็คือหมายถึงว่าแม่น ข้าเจ้าเนี่ย ข้าบาทเจ้าไปโลภไปอำอย่างของเปิ้นมาแต๊อะ บ่ใจ้เป๋นของข้าบาทเจ้า เป๋นของจายหนุ่มคนนี้ ดังตี้แกเล่าหื้อฟัง จากนั้นก็ผลัดผะเล็ดลุกออกจากท้องพระโรง ถ้ากำมากับปนผลัดผะเล็ดล่นเนาะ ลงเฮือสะเปาไป เรื่องราวของบัวระวงหงส์อำมาตย์จะเป๋นจาใด เจิญทุกท่านติดต๋ามสดับฮับฟังในผูกตี้ 8 ต๋อนตี้ 2 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าและดาฟัง ยังรัสธรรมเตสนา บัวระวงศ์หงส์อำมาตย์ ลำดับก๋านมาเถิงผูกตี้ 8 ต๋อนตี้ 2 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ต่อไปปายหน้านี้แลนา กั๋นเศรษฐีปู่เฒ่านบก้มเกล้าอัญจุลี รีบลาหนีไปแล้ว ส่วนต๋นเต้าต๋นแก้วสุวรรณภูมา ก็ใค่จะต้านต่อเซิ่งเจ้าหน่อโพธิญาณ ว่าดูราราชกุมารหนุ่มเนา เฮาจักเล่าไขปัน ขอหน่อหอจันทร์ยศใหญ่จ๋ำจื้อไว้ คะนิงเอาคงเมืองเฮานี้ไส้ ตั้งแต่ไท้เดิมมา เป๋นปาราใหญ่กว้างไผ บ่อ้างเตียมตะตัน คนเนืองนั้นคลื่นเกล้า สุขเตี้ยงเต้าเหลือหลาย คนญิงจายไพร่ไต้ บ่ฮ้อนไหม้เครื่องขี ข้าวน้ำมีเหลือแหล่ เงินคำแผ่ถมทอง ลูกไม้กองกองกาด คนละลาดสะสน มาต่างหนต่างนา เปื้อแอ่วก๊าและขาย จ๊างปังป๋ายฮ้องแสน ม้าเต้นแล่นนันเนือง คนต่างเมืองมาสู่ ผ่อเป๋นหมู่ปันปวง ผางล้างหลวงดังซ้าว บ่ว่าดาวแดนเต้าแดนใด คงเวียงใจ๋ยามค่ำ มหรสพพร่ำนานา เสียงดังมาจุดาว ฟังจื้นยาวเจยบาน อยู่มานานเนิ่นจ๊า มียักษ์กล้าต๋าใส มาจากไหนไปฮู้ มาจอดอยู่แดนเมือง มันเยียะเคืองโขดกล้า มาคาบคว้ากิ๋นคน โกลาหลอันใหญ่เกิดขึ้นไขว้เวียงใจ๋ ยักษ์ปูมใสบาปเศร้า ซ้ำบอกเล่าตกปัน หื้อเจ้าหอจันทร์ยศใหญ่ ส่งไพร่ไต้ประจา หรือเสนาอำมาตย์ บ่หื้อขาดวันละคน หื้อยักษ์ต๋ามนบาปใบ้ กิ๋นเลี้ยงไส้ตังวัน กั๋นเจ้าหอจันทร์ธิราชละเว้นขาดสัญญา มันจักมาลาบสา หื้อคว่ำหน้าตังเมืองเต้าบุญเรือง แต่ก่อนจิ่งยอมอ่อนต๋ามราย ส่งญิงจายหนุ่มเฒ่า หื้อยักษ์เฒ่าตังวัน สืบสืบกั๋นมา แต่เก๊าเจ็ดเจ๊นเจ้าเมืองมา เฮานี้นาเป๋นเต๊าขึ้นผาบดาวปุรี 30 ปี๋มาฮอด บ่ลาตอดวันใด ส่งคนไปจุเจ๊า หื้อยักษ์เฒ่าอธรรม คนแนะนำแต่ก่อนก็เสี้ยงผ่อนบางต๋า ต๋ามสุขหา ความสุขหาบ่ได้ จุมไพร่ไต่หม่องขี เสียงดนตรีเปียพาดหาย เสียงขาดเย็นวอย ปานดั่งปอยอันแห้ง ใผบ่อ้างเจยบาน ภาพสถานเมืองใหญ่ฮ้อน ไหม้ไขว้ยิ่งใจ๋ พ่องหนีหายจากหมู่ ไปลี้อยู่แดนไก๋ เหตุกลัวภัยยักษ์กล้า จักกาบกว้าขบกิ๋น ละแผ่นดินเปล่าวาง หอเฮือนแห่งบางต๋า กั๋นเจ้าบุญหนาน้อยนาฏ อาจเข้าฟาดฟันแต่ง ยังยักษ์ปากแดงหยาบจ๊า หื้อความหนามรณา โขงปาลากว้างใหญ่ เฮาจักใส่ตกปาน เป๋นรางวัลแก่เจ้า หื้อได้เป๋นนาเก๊า เสวยเมืองหื้อรุ่งเรืองแผ่กว้าง หื้อไพร่อ้างเจยบานแลนา ตังสุตั๋วมหาสัตโต ส่วนพระมหาสัตว์เจ้า ฟังเต๊าเจ้าไขปัน มีใจ๋มั่นจมจื้น ยกมือยื่นทูลสาร ว่าข้าแด่พระผู้บานยอดซอย ข้าหมออ่อนน้อยมาไก๋ บ่มีใผเป๋นกู้กั๋นได้หมู่โยธา ตังเสนาเรืองราบ ตากับตังดาบสะหลีกั๋นใจ๋ ข้าจักไปผาบอาฆา หื้อยักษ์กล้ามรณา บ่อย่าจะแลนา เต๊าสุวรรณภูมา ต๋นองอาจฟังถ้อยวาท ทูลสาแห่งหน่อพุทธายอดซอย ใจ๋จื้นจ้อยเจยบาน จิ่งมีราชโองก๋านตรัสต่อว่า ดูรา เจ้าน้อยหน่อสายใจ๋ อันว่าดาบสะหลีกั๋นใจ๋นั้นเล่า ของแต่เก๊ายังมี เฮายินดียกยื่น โดยใจ๋จื้นโสมนัสสา ส่วนว่าโยธานั้นไส้ เฮามีไว้เหลือหลาย ต๋ามใจ๋หมายใฝ่อ้าง เฮาจักแห้งวางไป เถิงยามในพวกเจ้าจักหื้อเก๊าเสนา เรียกเขามาพร้อมหน้า บ่หื้อจ๊าเร็วไว เจ้าห่อใจ๋ยศใหญ่ มีใจ๋ใฝ่ยินดี อาชญามีโป่งขาด หื้ออำมาตย์ตังต๋า รีบนำมาบ่จ๊า ยังแผ่นผ้าครัวใบ ผ้าโกไซวิเศษ มาจากเขตกาสี เป๋นของดีก้ามาก นับแต่หากแปงโปปอแสน มีตังแหวนใส่ก้อย พร้อมตังสร้อยสังวาล หื้อหน่อโปธิญาณบุญใหญ่ ประดับใส่อินทรีย์ หน่อมุนีผ่านแผ้ว เข้าเครื่องแล้วดูงาม จุมสาวรามแม่ฮ้าง และต๋าค้างลืมเคียง จักตวงติงยินยาก จักออกปากภินผาน เต๊าผู้บานยศใหญ่ คือเต๊าไท้สุวรรณภูมิมา ก็หื้อหน่อพุทธากิ๋นกู ยังจอดอยู่หอใน ก็มีหั้นแลนา ปุณณติวเส ในวันลุนรุ่งเจ๊า เต๊าเป๋นเจ้าสุวรรณภูมิมา ก็หื้อเสนาผู้ใหญ่ เอาค้อนไห้กองใจ๋ สัญญาไปคว้าไอ้เต๊า หื้อฮู้ข่าวจ๋ำหมาย ว่าหื้อโยธาหลายถ้วนหน้า อย่าได้จ๊าเลี้ยวปาน รีบจอมกั๋นมวลหมู่เข้าไปสู่ลานหลวง คือของปั้นปวงเครื่องข้า คือดาบกล้าคมบาง ของกิ๋นตังหมอกหนาด อย่าได้ขาดเสียต๋น ไปจุคนพร้อมไขว้ บ่เว้นไว้คนใด เฮาจักไปต่อต้ากับยักษ์กล้าพงไพร โยธาหลายจุดาวได้ยินข่าวสัญญา เขารีบมาบ่จ๊าพร้อมถ้วนหน้า บัดเดี่ยวก็มีหั้นแลนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู พระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ หันนิทานไปแจ้ง พระจึงแสดงเตสนาว่า ตะโต โส สุวรรณภูมิราชา มหาโยเท ปะโกเส ปะโกสาเปตวา ดังนี้เป๋นต้น ภิกขะเว ดูกราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนเต๊าผู้บานยศใหญ่ คือเต๊าไท้สุวรรณภูมิ มีอาชญา ป่าวฮ้องไปไขว้ห้องเวียงใจ๋ หื้อเสนาในจุผู้มาพร้อมอยู่บัดเดี่ยว คือเสนาเตียวอาจกล้า เสนาม้าหึกหาญ รถเจียงคานอาจอ้าง เสนาจ๊างอาจเจิงโจร เป๋นรีปนลี สี่หมู่ บ่เว้นผู้คนใด หื้อเร็วไวรีบฮาวไปต๋ามเต๊าสัญญา จุมโยธาเฒ่าเฒ่า ฟังเสียงเป่ากองใจ๋ เขาเร็วไวสะสู่ มาเป๋นหมู่เป๋นสาย พ้องสะปายหอกดาบ ตังปืนกับศิลา ไล่กั๋นมาจุตี้ เต๋มยัดตี้ลานหลวง คนปั้นปวงหนุ่มเฒ่า ปากตันเล่าจ๋ากั๋น เสียงเนืองนันสวะสวา พ่องปากกล้าจ๋าแข็ง รับวันแต่งยักษ์ฮ้าย บ่หื้อย้ายต๋นหนี พ่องว่ามีมนต์ดี วิเศษอาจกลับเปตหายหน พ่องว่ามีมนต์ข้ามเขี้ยว ยักษ์กับเกี้ยวบ่กลัวต๋าย พ่องสักหลายคงขาบ เสือโคร่งย่วมบ่มีฮอย เกยขึ้นดอยปากกว้าง หักคอจ๊างเอางา พ่องมีคาถาฟ้าฟีก ลูกปืนหลีกไกลต๋า พ่องมีคาถาหลายเผ่า เจ้าป้อเฒ่าสอนปันแลนา กั๋นเสนามวลหมู่ พร้อมหน้าอยู่บัวละมวล กาละกวนมารอดต๋น เต๊ายอดสุวรรณภูมา ก็หื้อหน่อปุทธาผันแผ้ว สะปายดาบแก้วสะหลีกั๋นใจ๋ แล้วเร็วไวย้ายบาทจากผาสาทหอคำ หื้อหน่อคุณธรรมบุญกว้าง ขึ้นขี่จ๊างปายสานตั๋วเจียงคานองอาจ เป๋นจ๊างราชมงคล ปันดังต๋นแห่งเต๊าต๋นผาบดาวปุรี ก็ขึ้นหัตถีจ๊างใหญ่ 6 ศอก ได้ไขว้ดูงาม รีปนลามแวดล้อม แหนแห่อ้อมตวยไป จุมจ๊างใจ๋ฮ้องแสน มาเต้นแล่นนันเนือง โยธาเรืองโห่ฮ้องสนั่นก้องปุรี หน่อมุนีน้อยนาถ นำอำมาตย์โยธาออกปลาบ่จ๊า เข้าสู่ป่าดงตาล เปื้อไปฟันรบหาบกั๋น ยักษ์หยาบปลาอันได้มาอยู่เฝ้าตี้ป่าเศร้าแดนเมือง ก็มีหั้นแลนา อันว่าหน่อโพธิญาณต๋นองอาจ กั๋นเต้าธิราชสุวรรณภูมิ นำโยธามวลมากออกไปจากเวียงจันทน์ ลัดดงไพรป่าไม้ ดารอดไกล ยักษ์ขา 500 ว่าเป๋นขนาด เจ้าน้อยนาถบุญมี จึงไขว่าตี๋ถามเล่า ซึ่งเต้าเจ้าหอคำว่า ยักษ์อธรรมหยาบจ๊า ลี้ซ่อนนาแดนใด เจ้าหอใจ๊ต้านต่อว่า ดูราเจ้าหน่อคิงราม ยักษ์ปุ่มหลามบาปเศร้า อยู่ตี้เก๊าแก่ฝอย หิมตี๋นดอยใหญ่กว้าง ตี้จิ่มข้างคีรี มีโบกขรณีสะอาด น้ำตกตาดสะสน ยักษ์ต๋ามนอยู่ธรรม ได้ปื๊นน้ำโบกขรณี เอามือตี๋ฟาดเล่น หื้อน้ำเต้นเฟือนไหว ยักษ์ต๋าใสโขดห้าว จักฟั่งฟ้าวผัดมา เจ้าบุญนาไปรอด เตี้ยงได้ตอดต๋าหัน เจ้าจอมขวัญยศใหญ่ คือเจ้านาฏไทยบัวระวงศ์ หน่อพุทธองค์ยอดซอย ได้ยินถ้อยกำจ๋าแห่งพญาเป๋นเจ้า จึงต้านเล่ากำไปว่า เจ้าหอใจ๋ยศใหญ่ กับไพร่ไตรโยธา จุ่งรอราอยู่ท่าตั๋วม่อนข้าคนเดียว จักรีบเตียวไปสู่ตี้ยักษ์อยู่อาศัยกั๋น เจ้าไขกล่าวแล้ว ก็หื้อพวกแกล้วโยธา มีพญาเป๋นเก๊าตั้งอยู่เฝ้ากองตาง ตั้งเป๋นปางใหญ่หยาด ตั้งหมอกนาฏดาญิง เจ้าบุญปิงกล่าวแล้วก็ถือเอา ดวงแก้วกับสะหลีกั๋นใจ๋เตี้ยนกล้า ย้ายบาทกว่าองค์เดียว เปื้อจักเตียวไปผาบยังยักษ์หยาบปลา ก็มีหั้นแลนา โจทะโก แม่นมีผู้ใคร่ฮู้ มากล่าวอู้จ๋าถาม ว่าต๋นจายลามหนุ่มเนา ปาเต้าเจ้าสุวรรณภูมา กับเสนามวลมากออกไปจากเวียงจันทน์ กั๋นไปลอแล้ว ป้อยหื้อพวกแก้วโยธา มีนำหนามวลหมู่ ยังจอดอยู่แดนไกล บ่มีใผเข้าใก้ หน่อเต้าไท้ต๋นเดียว ถือดาบเตียวไปสู่ตี้ยักษ์อยู่อาศัย เป๋นสันใดดังอั้น ใคร่ฮู้สันต๋ามมี จุ่งไขว่าตี้กล่าวอู้ หื้อได้ฮู้ขีญา ปริหารโก ผู้จักกล่าวแก้หื้อแม่นแต๊ต๋ามธรรม ควรไขกำตอบถ้อยว่าหน่อพระยอดซอยบุญนา หื้อเสนามวลหมู่ยังจอดอยู่แดนไก๋ บ่หื้อผายเข้าใก้ เหตุกึ๊ดใฝ่ใจ๋หมายหื้อรีบป๊นลาย มวลหมู่ได้พร่ำฮู้ต่อตำต่อต๋าว่าต๋นนั้นนาองอาจ บ่ใจ้จาติสามัญ เป๋นวงศ์วานหน่อเต้าต๋นผาบดาวปุรี อาคมมีจุดานบ่สะต้านศัตรู แม่นมาจูหลายแหล่อาจผาบแป๊คนเดียว เจ้าจึงเตียวไปสู่ยังตี้อยู่ยักขา บ่หื้อโยธาหนุ่มเฒ่าตี้ไต่เต้าตวยไปเปื้ออั้นแลนา กันว่าหน่อโปธิญาณยอดซอย ไปรอดไก๋โบกขรณี ก็เอาแก้วดีวิเศษวางเหนือเกล้าเกศ อธิษฐานว่ากันสมปาน ข้าน้อยบ่ตกถอยยังมี จักได้เป๋นพระมุนีโผดโลก หื้อป๊นโอฆะสงสาร ขอแก้วเจียงคานนี้ใส่ บังเกิดได้เป๋นไฟ หื้อยักษ์ต๋าใส่บาปเศร้าฮ้อน ไม่เอาพดมา หน่อปุทธาผ่านแผ้ว อธิษฐานแล้วเร็วไว ก็ซัดแก้วใสวิเศษ ลงสู่เขตโบกขรณี ก็มีว่านั้นแลนา นิฏฐิตัง ขียาสังวรรณนา วิเศษจาห้องเหตุบัวระวง หงส์อำมาตย์ผูกถ้วนแปด อาจ๋ารย์แขวดเป๋นตรา เมื่อหน่อปุทธาผ่านแผ้ว ซัดดวงแก้วดวงดี ลงโบกขรณีกว้างใหญ่ หื้อยักษ์บาปใบ้พดมา จักสมปรารถนาใฝ่อ้าง หรือหวีดว้างเสียสูญ ผูกปายลูนต่อนี้ จักกล่าวจี๊หันใส่ ผูกนี้ไขไว้เต้าอี้ เต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ บัวระวง หงส์อำมาตย์ ลำดับก๋านมาเถิงยังผูกถ้วนตี้แปด จบปริปุณณัง ปงวางไว้เต้าอี้ก่อนเนาะ ค้างผูกตี้ 9 10 11 12 แหมสี่ผูก ก็ประมาณแปดต๋อนก็จะจบ ติดต๋ามฟังกั๋นไปเนาะ ต๋อนนี้ไปก็คงจะได้ปบปะกับทุกท่านต๋ามปกติ วันนี้ก็ด้วยเวลาเหลือแหมน้อยนิด ก็เดี๋ยวค่อยไปสรุปในต๋อนต่อไป ซึ่งต๋อนนี้โพธิสัตว์เจ้าก่ำลังจะมารบปราบยักษ์มาร หื้อป่ายก๋านไป เปิ้นก่ำลังอธิษฐานอยู่เนาะ ค่อยติดต๋ามฟังกั๋นไปเนาะ ด้วยเวลาต๋ารายก๋านวันนี้ ก็มีข่าวฝากประชาสัมพันธ์หื้อกับญาติโยมตังหลายเนาะ ช่วงนี้ก็เป๋นช่วงแห่งกาลกฐิน เหลือเวลาแถมก็บ่กี่วัน ไปจ๋นสิ้นสุดวันเดือนยี่เป็ง เป๋นวันสุดท้ายของก๋านบุญกฐิน ก็มีข่าวฝากประชาสัมพันธ์มาในวันตี้ 25 เนาะ 25 ตุลาคมตี้จะเถิง ตี้วัดฝายหิน ก็เจิญจวนญาติโยมเนาะ วัดฝายหินอันเป๋นตี้ตั้งสถานีวิทยุคลื่น 104.50 ก็ในเมตตาของมหาวิทยาลัยเจียงใหม่ นำโดยท่านอธิการบดี รองอธิการบดี คณาจารย์ นิสิต นักศึกษาของมหาวิทยาลัยเชียงใหม่ ซึ่งเปิ้นอุปถัมภ์อุปถากวัดฝายหิน แล้วก็เป๋นเจ้าภาพบุญกฐินเป๋นประจ๋ำทุกปี๋ ปี๋นี้ก๋ำหนดก๋านตอดถวายในวันเสาร์ตี้ 25 ตุลาคมเนาะ เจิญจวนทุกท่านตวย แถมวัดนึ่งก็คืองานบุญมหาบุญจุลกฐินสามัคคีของวัดปูเลย ตำบลบ่าเขือแจ้ อำเภอเมือง จังหวัดลำปูน ก็น้อมเอิญเจิญจวนญาติโยมได้ไปร่วมกั๋นเนาะ อันนี้ก็ท่าน พระครูบาธนภูมิ ธนภูมิปัญโญ ฝากข่าวประชาสัมพันธ์มา ตี้วัดปูเลย ตำบลบ่าเขือแจ้ อำเภอเมืองละปูน จะมีงานจุลกฐิน งานบุญจุลกฐิน ในวันตี้ 25 เช่นเดียวกั๋น เจิญจวนทุกท่านไปร่วมบุญกุศลตวยกั๋นเน่อ เปิ้นถ้าจะตอด 26 นะ วันตี้ 25 จะมีก๋านสมโภช นี่ก็นำบอกกล่าวเล่าขานหลายวัดหลายวาเน่อ บ่ใจ้มีสองวัดเต้าอี้นะ แต่นี่ตี้เปิ้นขอมาประกาศหื้อก็ประชาสัมพันธ์ประกาศไป ฮู้ตี้ไหนก็ไป บางท่านเปิ้นก็เซาะแสวงหาไปร่วมบุญกฐินเก้าวัดก็มี ก็แล้วแต่ศรัทธา แล้วแต่เวลาของทุกท่านเน่อ ไปฮ่วมกิ๋นฮ่วมตานบุญกฐินตวยกั๋น ก็ในส่วนของตางวัดวังสิงห์คำ อย่างตี้ตุ๊ลุงบอกไปตะกี้เน่อ ขอขอบคุณอนุโมทนาบุญกับทุกๆ รูปทุกๆ ท่านตี้ได้ร่วม ถึงแม้นจะเสี้ยงกฐิน ก็ยังมีอยู่เน่อ มาจ้วยตุ๊ลุงสร้างกุฏิสงฆ์โฮงหลวงหื้อมันแล้วเสร็จ ต๋ามมโนนิธิปฏิปทาตี้ได้ตั้งอธิษฐาน ใค่หื้อมันเสร็จ มันสิ้น มันแล้วในปี๋ 2568 นี้ แล้วก็ถ้าเสร็จสิ้นต๋ามตี้ได้ตั้งจิตอธิษฐานบารมีธรรมไว้ ก็ประมาณ 2569 เนาะ 69 ประมาณเดือน 7 เดือน 8 พฤษภาก็จะได้ตาน ได้เฉลิมฉลอง ได้ตานกุฏิเน่อ ถ้าเต๋มเป๋นไปต๋ามนี้ ปี้น้องญาติโยม เอฟซี ใค่ฝากจ๋ารึกจื้อเสียงเรียงนามติดบนกุฏิไว้ ก็มาฮับเป๋นเจ้าภาพได้เน่อ บ่ว่าจะเป๋นประตู๋ เป๋นหน้าต่าง เป๋นอันนั้นอันนี้ มีหลายอย่าง ก็มาร่วมบริจาคได้ต๋ามกุศลจิตเจตนาศรัทธาเน่อ ตี้วัดวังสิงห์คำ จะโทรศัพท์มาแจ้งความจำนง จะโอนปัจจัยมาตางธนาคารก็แล้วแต่สะดวก ก็นำเรียนแจ้งทุกท่านตวยเน่อ เจริญปอนเน่อ ต๋อนนี้ตางหน้าจอเฟซบุ๊ก คุณโยมธนวัฒน์ ธนวรรณ พูดงาม โยมปี้แสงล่า แก้วมาลี โยมนวลสิริ หินเขียว โยมแม่ทองคำ ทิวงศ์คำ โยมแม่เพชร ขอบคุณเน่อ วันนั้นเปิ้นมาร่วมโมทนาบุญตวย ร่วมบุญกฐิน โยมแม่เพชร ขอบคุณอนุโมทนา ขอบคุณอนุโมทนา เจริญปอนเน่อ โยมแม่สุปราณี รูมา ปี๋นี้ก็พลาดเหมือนเดิมเนาะ ไม่ได้ชิมฝีมือแม่เลย แซวเล่นๆ ไปอี้บ่ได้เน่อ ว่างก็เข้ามาพ่อง อย่างวันนั้นแม่เพชรถาม จ๋ำได้ก่อ จ๋ำได้พ่องบ่ได้พ่อง เพราะมันเมินมันปะกั๋น แล้วก็ขอบคุณกับโยมแม่มุกดา วิไลพันธ์ วันนั้นเปิ้นก็มาร่วมตวย มาฮอมก่อนละ แล้วก็วันงานก็มา หลายๆ ท่านเน่อ ตุ๊ลุงบ่ได้ตักได้ตวายได้ต่อก็สุมาอภัยตวย แล้วก็มีโยมเพ็ญศรี โยมเพ็ญศรี จากสันทราย สาธุอนุโมทนาเน่อ จากนั้นก็มีโยมสมเพาะ สมทรง สิทธิตา ก่ำลังสดับฮับฟังกั๋นเน่อ ขอบคุณอนุโมทนาบุญทุกท่าน เดี๋ยวถ้าตกหล่นไปตุ๊ลุงจะไปตักตายมาหลุนเน่อ ก็ขอบคุณแถมกำ ต๋อนนี้ไปเหลือเวลาแถมน้อยนิด ใค่จะอู้จะเอ่ยกับตุ๊ลุงก็เข้ามา 081 783 6540 081 783 6540 ยอดกฐินตะกี้ ท่านตี้เข้ามาบลูนอาจจะบ่ตันได้ฟัง อย่างไม่เป็นทางการเน่อ กฐินวัดวังสิงห์คำปี๋นี้ อย่างไม่เป็นทางการ คือยังบ่เรียบร้อย ยังบ่เต๋มเช็คเต๋มร้อยเตื้อ แต่ประมาณการต๋อนนี้ก็ได้ประมาณ 2 ล้านกว่าบาท ยังบ่ได้หักค่าใช้จ่าย บ่ได้หักหยังเตื้อ ก็จะได้นำไปสมทบสร้างกุฏิสงฆ์เน่อ ใค่ฟังอยู่ตี้ไหนตางใด เมตตาโทรเข้าในรายการเปื้อเช็คสัญญาณ รายงานตั๋วในวันนี้ 081 783 6540 บอกจัดจาแล้วเน่อ 081 783 836540 เหลือเวลาประมาณ 2-3 นาที หยิบโทรศัพท์ขึ้นมา กดเข้าไป ฮัลโหลเข้ามา เจริญปอน นางสาวสมทรง สิทธิตา เออ ตกหมด นี่ก็ตก เจ้า เออ แล้วก็เปิ้นก็จะมีกฐินเจ้า วันตี้ 5 เออ สาธุเน่อ ไปฮ่วมบุญตวยเปิ้นเน่อ เออ ขออนุโมทนาด้วยนะเจ้า สาธุ เจ้า เจ้า แม่สมทรง สิทธิตา ร้องหัวแดง กฐินเปิ้นจะมีวันตี้ 5 พฤศจิกายน ถ้าจ๋ำบ่ผิด ถ้าจะเป๋นวันสุดท้ายวันตี้ 7 ก่ะฮะ 7 หรือ 8 นั่นน่ะ เดี๋ยวยี่เป็งนะ บ่ได้ดูดี ถ้าจ๋ำบ่ผิดนะ อาจจะประมาณนั้นนะ วันตี้ 7 หรือวันตี้ 8 เป๋นวันสุดท้าย วันตี้ 5 เปิ้นจะตอดเน่อ วัดร้องหัวแดง วัดหลวงป้อเจ้าคณะอำเภอ ก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นได้ มาละ นางสาวศรีนวล ลันจวน ว่าจาใด ป้อเจ้าคณะอำเภอ สาธุ ร่วมบุญตวยกั๋นเน่อ จากน้อยก็ได้นักยะแม่ นะ คนละนิดคนละหน่อย ก็เป๋นเงินนักเน่อ ขอบคุณอนุโมทนาบุญเน่อ สาธุ โยมแม่ศรีนวล ลันจวน แม่เปิ้นก็ฮ่วมมาตวย คนละเล็กคนละน้อย คนมีนักก็ฮอมนัก คนมีน้อยก็ฮอมน้อย จ้วยกั๋นไป ก็เป๋นเงินนักเนาะ จากเงินล้านขาดไปบ้านมันก็บ่เต๋มล้านเนาะ จ้วยกั๋นไป ถ้ามันบ่มีก็ยกมือ 10 นิ้วอธิษฐาน โมทนาบุญตวยเปิ้น บ่ต้องไปตราม่า บ่ต้องไปตวยกระแสกระเสือ อย่างตุ๊ลุงว่าเน่อ เกยกิ๋นก็กิ๋น เกยตานก็ตาน เฮาอยู่ตวยกั๋นด้วยความสุขบานหวานใจ๋ สุขสำราญมา แต่ใคร่แต่ก่อนแต่เดิม บ่มีสื่อ บ่มีหยังมายุยงปลุกปั่นกั๋น ก็อยู่กั๋นม่วนกั๋นงัน เจริญปอนแม่อำไพ เออ เออ สาธุ อนุโมทนา ก็จะเยียะก่ะ ฟังแล้วก็บ่โทร ก็ตุ๊ลุงก็เตศน์พ่อง บ่เตศน์พ่อง เยียะก่ะ ถ้ามันไหลโละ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 นี่ ก๋ำลังใจ๋มันเยอะอะ แต่ถ้ามันดักปิ้ง เออ เปิ้นถ้าฟัง ฟังหยังพ่อง เตศน์พ่อง ไปจะเนี้ยก่ะ เนาะ ถ้าใคร่ฟัง ถ้าใคร่ฟังติดต่อกั๋นก็โทรเข้ามาโละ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 นี่ เออ เปิ้นฟังหลายเนาะ เปิ้นบ่ได้ฟังก็จะง่อมเนาะ จะเป๋นได้เตศน์เยียะก่ะ ถ้ามันคนสองคนก็ เออ ตึงมีใคร่ฟังก็เตศน์พ่อง บ่เตศน์พ่อง เยียะก่ะเนาะ สาธุเนาะแม่เน่อ บุญรักษา เออ สาธุ เจ้าแม่อำไพ กองราช อนุโมทนาสาธุ เออ วันนั้นแม่เปิ้นว่าหยังวะ จะฮับหงส์เงินหงส์คำนี่ก่ะ หงส์เงินหงส์คำจับบนหลังคาปู้น เดี๋ยวก่อน กอยก่อน จะไปกึ๊ดใจ๋ก่อนเน่อ แล้วจะโทรมาบอก ถ้ากึ๊ดใจ๋ได้แล้วก็เข้าใจ๋โทรเน่อ มันจะหมดแล้วนะ ถ้าโทรจ๊าก็หมดละ เอา สายต่อไปมีไหมเอ่ย ตุ๊ลุงก็จะอู้เอ้ยเน่อ แม่อี่ป้อเหย แต่พ่องเล่นพ่องแซวกั๋นไปจะเนี้ย บ่หื้อมันง่อมมันเหงา แต่ตี้สำคัญตี้จะฝากไว้ก็คืองานบุญสุนตาน สร้างบารมีธรรมไป สิ่งใดสิ่งไหนที่ทำไปไม่เดือดร้อนตัวเอง ไม่เดือดร้อนผู้อื่น เป็นประโยชน์ต่อโลกไว้ช่างน่าดู อย่า นะ ทำไปเต๊อะ เออ บ่ต้องไปตวยกระแสใผ จะว่าจะใดจะไหนจังใผ เฮายังบ่ได้เป๋นอรหันตาตึงหมู่เตื้อ เออ บ่ต้องไปอันหันเปิ้นหันสื่อหันข่าวโน่นนี่นั่นก็เอามากึ๊ด แล้วก็บ่อยากทำบุญสุนตาน อันนี้บ่จะไปเยียะเน่อ จ้วยกั๋นสืบสาน จ้วยกั๋นฮักษาพระพุทธศาสนาไว้ ทานคือก๋านให้ จาคะคือก๋านเสียสละส่วนตนส่วนตั๋วเฮา กำจัดมัจฉริยธรรม คือความตระหนี่ขี้จิ๊ขี้เหนียว หื้อออกไปแล้วใผจะพ่นไปตังหน้า มันจะเป๋นจะใดก็จ้างมัน จะไปห่วง จะไปหามัน ก๋านทำบุญสุนตาน อะหยังเฮาทำแล้วเฮาจุ่มอกเย็นใจ๋ นั่นแหละคือบุญกุศล บุญคือความสุขใจ๋ ฝากไว้แนะนำมาตลอด ประเดี๋ยวมันมีสื่อต่างๆ บางพ่องก็บ่กิ๋นบ่ตาน คอยแต่จะกระแนะกระแหน อันนั้นก็บ่ดี อันนี้ก็บ่ถูก อันนี้ก็ไม่ใช่กิจสงฆ์ อันนั้นก็บ่ดีตุ๊เจ้าบ่ดีธรรม มันจะหื้อตุ๊เจ้านั่งหลับต๋าขมับขมับ มันก็เป๋นไปบ่ได้ ตุ๊เจ้าเปิ้นก็ฮู้โล อันใดควร อันไหนบ่ควร อันตี้มันพลาด มันเผลอ มันพลั้งไป ก็อย่างตี้ได้บอกไป มันเป๋นเรื่องเฉพาะตัว เป๋นเรื่องเฉพาะบุคคล จะไปเหมารวมกั๋นหมด เนี่ยจะใดลูกเฮาบ่ดี คนเป๋นขี้ยา คนจะฆ่าลูกหมดอี้ กูบ่เอาละอี้ลูกกูอี้ ก็มันก็ออกป้อเดียวแม่เดียวกั๋นมาลอ ฉันใดก็ฉันนั้น จะมีแม้แต่ออกตี้เดียว ออกต๊องเดียวกั๋นมา มันยังบ่เหมือนกั๋นเนาะ จะหื้อมันเหมือนกั๋นหมดตึงโลก มันเป๋นไปบ่ได้ ตี้มันจะเหมือนกั๋นทั่วโลกนะ อี่ป้ออี่แม่เหย จ๋ำไว้เน่อ จ๋ำไว้ ฟังตุ๊ลุงแล้วจ๋ำไว้ เหมือนกั๋นทั่วโลก ตุ๊ลุงเกยตวยปัญหาอะหยังอ้อแล้วนะ อะไรเอ่ยที่เหมือนกันทั่วโลกนะ อะหยังอ้อ เหมือนกั๋นทั่วโลกนะ มี บ่ใจ้มันเหมือนนะ บ่ใจ้มันมี ไห้กับไข้หัว เหมือนกั๋นทั่วโลก เนี่ย สองอย่างเนี่ย ร้องไห้กับหัวเราะ ฝรั่งก็ ฮ่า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  นะ คนเมืองเฮาก็ ฮ่าฮ่าฮ่า เหมือนเดียวกั๋นนะ ใจ้ว่าหั้น ไห้ก็เหมือนเดียวกั๋น เนี่ย มีสองอย่าง สองประก๋าน กำโบราณว่า ไห้กับไข้หัวเหมือนกั๋นทั่วโลก นอกนั้นบ่เหมือน ฝากไว้ให้คิดเน่อ วันนี้เวลาหมด หมดเวลานำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไปเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับป้อแม่ครูบาอาจ๋ารย์ ป้อออกแม่ออกศรัทธานาบุญสันนิบาตทุกท่านทุกคนเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง